ระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันศุกร์ตี้ 11 เดือนมิถุนายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 2 ค่ำ พร่ำว่าเป๋นวันศุกร์ ต่อไปนี้เจิญทุกท่านได้ร่วมกั๋นเจริญพระพุทธมนต์ บทธรรมจักกัปปวัตตนสูตร แล้วก็ร่วมกั๋นสวดบทแผ่เมตตาใหญ่ ใจ๊เวลาประมาณเกิ่งชั่วโมง ตั้งแต่เวลานี้เป๋นต้นไป ตั้งอกตั้งใจ๋ เจิญทุกท่านไหว้พระ แล้วก็เจริญพุทธมนต์ บทธรรมจักกัปปวัตตนสูตร อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ต่อนี้ไปตั้งอกตั้งใจ๋ได้เจริญพุทธมนต์ สวดบทธรรมจักกัปปวัตตนสูตร เจิญทุกท่านตั้งใจ๋ เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสิยัง วิหะระติ อิสิปะตะเน มิคทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปตุจจนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมัฏฐานุโยโค ทุกโข dukkho anariyo anatthasañhito, ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatra tatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi, akuppā me vimutti, ayamantimā jāti, natthidāni punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi: yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ: etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātumahārājikā devā saddamanussāvesuṃ. Cātumahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmakāyikā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane Migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. อิติหะ เตนะ ขะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรัหมะโลกา สัตโต อัพภุคคัชฌิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะตะโพ โกณฑัญโญ อัญญาสิ วะตะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ ทุกท่านได้ร่วมกันเจริญพุทธมนต์บทธรรมจักกัปปวัตตนสูตรเป็นตี้เรียบร้อยแล้ว ขณะนี้เวลาตี 5 กับ 30 นาที ตี 5 เกิ่ง วันนี้วันตี้ 11 มิถุนายน พุทธศักราช 2564 ย้อนหลังไปญาติโยม ย้อนหลังจากนี้ 143 ปี๋ตี้ผ่านมา วันนี้เป๋นวันคล้ายกับวันเกิดของครูบาเจ้าศรีวิชัย หรือว่าครูบาเจ้าศีลธรรม ซึ่งครูบาเจ้าศรีวิชัยท่านเกิดในวันตี้ 11 มิถุนายน 2421 แล้วครูบาเจ้ามรณภาพในวันตี้ 21 กุมภาพันธ์ 2482 กำเดียวเฮาก็จะมาฟังประวัติโดยย่อของครูบาเจ้าศรีวิชัย แต่หลังจากตี้ว่าเกิดเรื่องราวอะหยังต่างๆ นั้น ก็ญาติโยมตี้ฟัง 98.75 ในเครือข่ายคลื่นสีขาวช่วงบ่าย ประมาณบ่ายโมงก็จะได้ฟังซอประวัติครูบาเจ้าศรีวิชัย ตั้งแต่บ่ายโมงเป๋นต้นไป ต่อจากนี้เจิญทุกท่านได้ตั้งจิต ร่วมกั๋นสวดเมตตาใหญ่ ใจ๊เวลาประมาณ 11 นาที แล้วเฮาก้อยมาฟังธรรมะกั๋น เจิญทุกท่านตั้งจิตหื้อเป๋นสมาธิ จะนั่งสมาธิตวยก็ได้ หรือว่าทำงาน อยู่ในรถ อยู่ตี้บ้าน ญาติโยมก็ตั้งอกตั้งใจ๋ แล้วก็เฮาก็จะทำกั๋นแบบนี้ตลอด ตั้งนี้ไปจ๋นเถิงปู๊นน่ะ เข้าวัสสา ญาติโยมมีหนังสือก็ก๋างหนังสือ สวดไปตวย แบบว่า ตี้อาตมาเปิดหื้อฟังนี่ก็ทำนองบ่าเวยล้ำไป บ่าจ๊าล้ำไป มอกปอดี เฮาก็ว่าไปตวยได้ เจิญทุกท่านได้ร่วมกั๋นเนาะ เป๋นประจ๋ำตลอดไป เจิญทุกท่านได้สวดบทแผ่เมตตา บทเมตตาใหญ่ ทุกท่านพร้อมกั๋น เมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อนาถะปิณฑิกัสสะ อารามเม ตัตตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะ จะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะ มาทิยะติ มุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสมารัตถายะ อิเม เอกาทะสานิสังสา ปาฏิกังขา หัตถิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ ทิสา ปะระณา เมตตา เจโตวิมุตติ กะติหา กาเลหิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กะติหา กาเลหิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กะติหา กาเลหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ ปัญจะหา กาเลหิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ สัตตะหา กาเลหิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ ทัสสะหา กาเลหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ปัญจะหา กาเลหิ อะนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ สัพเพสัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ภูตา อะเวรา อะพยาปัชชา ปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปุคคลา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ อัตตภาวะปะริยาปันนา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ อิเมหิ ปัญจะหาการะหิ อะโนทิสโส มะระณา เมตตา เจโตวิมุตติ กะตะเมหิ สัตตะหาการะหิ โอทิสโส มะระณา เมตตา เจโตวิมุตติ สัพพา อิทธิโย อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปุริสา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ อะริยา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ อะนะริยา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ เทวา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ มนุสสา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ วินิปาติกา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ อิเมหิ สัตตะหาการะหิ โอทิสโส มะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ทัสสะหาการะหิ ทิสสะ มะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ อุตตรายะทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปุรัตถิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัจจานีกา สุขีอัตตา นัง ปะริหารันตุ สัพเพ อุตตะรายะ อนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ อนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เห ถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุปะริมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ ทัสสะหาการะหิ ทิสายะ ปะระณา เมตตา เจโต วิมุตติ ญาติโยม ต้านสาธุชน ท่านผู้ฟังตังหลายทุกท่าน ได้ร่วมกั๋นสวดบทธรรมจักรกัปปวัตตนสูตรเรียบร้อยแล้ว แล้วก็ร่วมกั๋นสวดบทแผ่เมตตาใหญ่ ใจ๊เวลาประมาณเกิ่งชั่วโมง ธรรมจักรนี่ 17 นาที แล้วก็เมตตาใหญ่แถม 11 นาที ก็รวมกั๋นประมาณ 28 นาที เพื่ออาตมาภาพได้อู้เข้ารายก๋าน เพื่อตี้จะได้นำศรัทธาญาติโยมได้ไหว้พระอะหยังก็ เมื่อรวมเวลาแล้วก็ประมาณเกิ่งชั่วโมง ต๋อนนี้เวลาตี 5 กับ 45 นาที วันนี้อย่างตี้บอกหื้อญาติโยมไว้เป๋นเบื้องต้นไว้ว่า วันนี้วันตี้ 11 มิถุนายน ย้อนหลังไป 143 ปี๋ตี้แล้ว วันนี้เป๋นวันเกิด ชาติกาล วันเกิดของครูบาเจ้าศรีวิชัย ครูบาเจ้าศรีวิชัยเกิดเมื่อวันอังคารตี้ 11 มิถุนายน 2421 ปี๋ขาน เวลาเมื่อแลงเมื่อค่ำ ขณะตี้ครูบาเจ้าเปิ้นเกิด ก็มีฝนตกฟ้าฮ้องอย่างรุนแรง ป้อกับแม่ก็เลยตั้งจื้อว่าอินตาเฟือน อินตาเฟือนก็คือว่าอ้ายฟ้าฮ้อง โยมป้อของครูบาเจ้าจื้อว่าป้อควาย โยมแม่จื้อว่าแม่อุสา ครูบาเจ้าศรีวิชัยมีเจื๊อสายกะเหรี่ยงแดงจากฝั่งของโยมป้อ อายุได้ 18 ปี๋ ครูบาเจ้าเกิดพิจารณากึ๊ดว่า เออ จาตินี้เกิดมายากจ๋น เพราะในอดีตบ่ได้ทำบุญนักเพียงพอ ครูบาก็เลยออกบวชฮักษาศีลประพฤติปฏิบัติ เปื้อประโยชน์ในภายภาคหน้า แล้วก็เป๋นก๋านตอบแตนคุณป้อแม่แหมอย่างนึ่งตวย ครูบาเจ้าก็ลาป้อแม่ไปอยู่ตี้วัดบ้านปาง ศึกษาฮ่ำเฮียนบวชเป๋นสามเณร จ๋นอายุครบ 21 ปี๋ ก็ได้อุปสมบทตี้วัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดละปูน โดยมีครูบาสมณะวัดบ้านโฮ่งหลวงเป๋นอุปัชฌาย์ ได้ฮับฉายาว่าสิริวิชโย สิริวิชยะ มีจื้อบัญญัติไว้ว่าพระศรีวิชัย ครูบาเจ้ามรณภาพในวันตี้ 21 กุมภาพันธ์ 2481 ครูบามรณภาพตี้วัดบ้านปาง อำเภอลี้ จังหวัดละปูน ซึ่งครูบาเจ้ามรณภาพอายุครูบาได้ 60 ปี๋ ตั้งศพไว้ตี้วัดบ้านปางเป๋นเวลา 1 ปี๋ เสร็จเรียบร้อยก็เคลื่อนศพมาบำเพ็ญกุศล ณ ตี้วัดจามเทวี อำเภอเมือง จังหวัดละปูน จ๋นเถิงวันตี้ 21 มีนาคม 2489 ก็มีก๋านพระราชทานเพลิงศพครูบาเจ้าศรีวิชัย คนก็มาร่วมกั๋นนัก แล้วเปิ้นก็แบ่งอัฐิธาตุของครูบาเจ้าศรีวิชัย มีก๋านแบ่งเอาไว้บรรจุต๋ามตี้ต่างๆ จ๋ำนวนเจ็ดส่วนเจ็ดตี้ ส่วนตี้นึ่งบรรจุตี้วัดจามเทวี วัดจามเทวี จังหวัดละปูน ส่วนตี้สองก็บรรจุไว้ตี้วัดสวนดอก เมืองเจียงใหม่ ส่วนตี้สามบรรจุตี้วัดพระแก้วดอนเต้า จังหวัดลำปาง ส่วนตี้สี่บรรจุไว้ตี้วัดศรีคมคำ วัดพระเจ้าต๋นหลวง จังหวัดละปูน ส่วนตี้ห้าบรรจุไว้ตี้วัดพระธาตุจ้อแฮ จังหวัดแป้ แล้วก็ส่วนตี้หกบรรจุไว้ตี้วัดน้ำฮู จังหวัดแม่ฮ่องสอน ส่วนตี้เจ็ด ส่วนสุดท้ายนี้บรรจุไว้ตี้วัดบ้านปาง อำเภอลี้ จังหวัดละปูน ฉะนั้นญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย วันนี้ 11 มิถุนายน 2564 ถ้าเฮาจะย้อนหลังไป ถ้าครูบาเจ้าเปิ้นยังมีชีวิตอยู่ก็ ครูบาก็จะมีอายุได้ 143 ปี๋ อันนี้ก็แจ้งศรัทธาญาติโยมต้านสาธุชน บางครั้งก็อาจจะลืมไปเนาะ เฮาไปเมาธรรม ไปเมาทำอย่างอื่น ทำภารกิจอย่างอื่น บางทีก็ลืมไปเนี่ย ศรัทธาญาติโยมต้านตังหลาย แม้ร่างกายนี้ยังต้องทอดทิ้งไป สมบัติภายนอกใผจะหอบหิ้วเข้าไปในปรโลกปายหน้าได้ บัณฑิตนักปราชญ์ใจ๊สอยปัจจัยพอประมาณบ่ฟุ้งเฟ้อ ส่วนตี้เหลือนำไปเจือจานเกื้อกูลทำประโยชน์เพื่อมวลชนและสังคม ร่างกายนี้จะบำรุงบำเรอเต้าใด ในสุดท้ายก็ต้องจากโลกนี้ไปและเน่าเข้าโลง ท่านผู้มีปัญญาหันความบ่เตี้ยงแน่นอนของชีวิต ก็เลยรีบขวนขวายบริจาคตาน ฮักษาศีล เจริญภาวนา บ่ได้ป่อยเวลา ป่อยโอกาส หื้อความดีนั้นลอยผ่านหน้าไป ผู้มีปัญญาจะเป๋นความสุขใจ๋เมื่อได้สั่งสมบุญกุศล บุญกุศลนี้จะน้อมส่งจิตวิญญาณนำไปสู่ในสุคติตี้ดี วัตถุเข้าของก็จะต้องละทิ้งกั๋นทั้งสิ้น จงเฮ่งขวนขวายในก๋านตี้จะสร้างความดี สร้างบุญ สร้างบารมี สร้างบุญกุศล เพราะชีวิตเป๋นของบ่แน่นอน ชีวิตเป๋นของบ่เตี้ยง ก๋านพลัดพรากหรือความต๋ายเป๋นของเตี้ยง ชีวิตเป๋นของบ่แน่นอน ความต๋ายเป๋นของแน่นอน ญาติโยมต้านตังหลาย ครูบาเจ้าศรีวิชัย 143 ปี๋ คุณงามความดีของครูบาเจ้าศรีวิชัยก็ยังคงอยู่ จะกี่ยุคกี่สมัยคนก็ยังฮู้จักว่าครูบาเจ้าศรีวิชัยเป๋นนักบุญแห่งล้านนาไทย อันนี้ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ แล้วก็ญาติโยมบางท่านตี้เปิดวิทยุมาจับต๋อนสวดมนต์เกิ่งๆ ก๋างๆ ก็ว่า เออ บ่มีรายก๋านแล้วกา ก็มีรายก๋าน อาตมาก็จะอู้ธรรมะในช่วงท้ายๆ แบบนี้ ถ้าว่าได้เข้ารายก๋านเจ๊าน้อยก็อู้ธรรมะสัก 20 นาที ถ้าว่าเข้ารายก๋านจ๊าน้อยก็มอกเวลาเนี้ยประมาณ 15 นาทีสุดท้าย ก็จะมาอู้ธรรมะหื้อญาติโยม ช่วงนี้เถิงเข้าวัสสา เฮาก็มาสวดมนต์กั๋นนักหน้อยเนาะ เมื่อเจ๊าก็ตั้งแต่ตี 5 เป๋นต้นไป ก็เจิญทุกท่านเว้น ญาติโยมตังหลายเนาะ เว้นในวันเสาร์วันเดียว เนื่องจากว่าเป๋นรายก๋านของท่านอาจ๋ารย์ ท่านพระครูวัดอำเภอกัลยาณิวัฒนาวัดจันทร์ ส่วนวันอื่นๆ นั้นก็เจิญญาติโยมติดต๋ามฮับฟัง เวลาตี 5 เมื่อค่ำยามแลง ในสถานีวิทยุ 98.75 แล้วก็เครือข่ายคลื่นสีขาว เมื่อค่ำเมื่อแลงก็เวลา 1 ทุ่มเนาะ 1 ทุ่มเถิงทุ่มเกิ่ง อันนี้ก็เจิญญาติโยมได้ร่วมกั๋นสวดธรรมจักรกัปปวัตนสูตร แล้วก็แผ่เมตต๋าใหญ่ เฮาก็เอาหนังสือมากางสวดไปตวยกั๋นนะ จากนี้ไปเถิงเข้าวัสสา ประมาณเดือนเกิ่งนี่ก็ ถ้าสวดตึงวันตึงวันนี่ก็น่าจะสวดได้อะนะ ทำใจ๋หื้อสงบ ญาติโยมต้านตังหลายก็ตั้งอกตั้งใจ๋ แต่ว่านี่มีโอกาสได้ไปแอ่วตี้ดอยนางแก้ว หันเผอข้าวตอน ก็อาตมาปิ๊กครูบาอาจ๋ารย์เปิ้นก่ำลังไปเนาะ เพราะว่าเปิ้นมีภารกิจติดงานประชุมเพลิงตี้วัดปางอาย งานประชุมเพลิงพระคุณเจ้าตี้วัดปางอาย ซึ่งก็กั๋วจะแล้วก็มาตอนน่ะ ศรัทธาญาติโยมนะ เนื่องจากว่ามีพระมรณภาพเสร็จเรียบร้อยแล้วก็เปิ้นก็มีก๋านได้ประชุมเพลิง แต่ว่าศรัทธาญาติโยมต้านสาธุชน วันนี้เนาะ ญาติโยมตางคณะสงฆ์อำเภอสันป่าตอง แล้วก็ปี้น้องญาติโยมวัดต้ากาน อำเภอสันป่าตอง เปิ้นจะมีก๋านได้หดน้ำศพ หรือว่าสรงน้ำศพของอดีตเจ้าอาวาสวัดต้ากาน พระครูวินัยธร ธีระพงศ์ สันตจิตโต อดีตเจ้าอาวาสวัดต้ากาน ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ วันนี้ตี้วัดต้ากาน เวลา 15 นาฬิกา คือว่าบ่าย 3 โมง วันนี้ตี้วัดต้ากานเนาะ ก็ต้านอดีตเจ้าอาวาสวัดต้ากานได้มรณภาพไปตะวา วันตี้ 10 มิถุนา วันนี้ตางศรัทธาและคณะสงฆ์เปิ้นก็จะได้จัดหื้อมีพิธีสรงน้ำศพ หดน้ำศพนะ ก็จะใจ๊มาตรก๋านควบคุมโรคระบาดโควิดนะ ก็เตรียมหน้ากากไปตวยเนาะ ศรัทธาญาติโยม ก็ตะวานี้ได้ไปแอ่วไปยื้อผ่อตี้ดอยนางแก้ว ก็มีญาติโยมเปิ้นฝากมาร่วมบุญนะ ก็มีกลุ่มข้าวจี่ กลุ่มข้าวจี่บ้านลังกา ร่วมกั๋น 450 บาท แม่เพ็ญ บุญอ้าย บ้านศพโป่ง แม่เจดีย์ 100 บาท แม่กันธนี สายะ 100 บาท ป้อบุญส่ง ป้อบุญส่ง ตันหลง บ้านขุนลาว ตำบลแม่เจดีย์ใหม่ อันนี้ 100 บาท เอาไปอ่านหื้อเปิ้นเมื่อแลงแหมกำ เมื่อแลงวันเสาร์เนาะ ตี้ 94 จะอ่านหื้อเปิ้นแหมกำ แม่ตอมคำ โพธิหงษา ป้อทอน โพธิหงษา แม่ก๋อง ดวงปินตา บ้านลังกา 100 นายเอกพงษ์ นางสายอรุณ แถลงนิต หรือว่าแม่อิดเนาะ พร้อมครอบครัว แม่เฮียะ เมืองเจียงใหม่ ร่วมทำบุญ 500 บาท ป้อบุญส่ง ตันหลง บ้านขุนลาว ร่วมทำบุญแถม 200 บาท อนุโมทนาสาธุเน่อ เอาปอนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอ้า เหลือเวลาแถม 4 นาที ใผสวด สวดตวยพ่อง ลองยกมือขึ้น ถ้าเฮาหันหน้ากั๋น เฮาก็ยกมือขึ้น แต่นี่ยกมือได้ โทรเอาก่ะเนาะ โทรมาสวดตวยได้ก่อ ก็ว่า โอ้ ตื่นมา เปิดมาปุ๊บ จับสวดปอดี ได้สักสองสามท่านก็ยังดี 0998366322 ก่อนตี้จะฟังตุ๊ลุงดอย 6 โมง เจริญปอน กราบนมัสการเจ้าต้านพระครู แม่ขันแก้วป่าแดงแม่อายเจ้า อ้าว ตะวานี่บ่ได้ยินเลยอะต้าน เอาวันนี้ ตะวามันเป๋นหยัง เอาวันนี้ ตะวามันแล้วไปละ เจ้า วันนี้เตรียม โอ้ พอดีได้อะ ได้สวดตวยอยู่เจ้า ดีแล้ว แต่ เมื่อค่ำมาได้อะต้าน เมื่อค่ำมันเปิ้นบ่เปิดอะตี้เนี่ย ก็เอาเฉพาะตังเพ แต่เมื่อค่ำนี่มันเปิ้นก็ตังปู๊นก็เปิดตังปู๊นก่ะ เปิ้นเป๋นข่าวเป๋นหยัง แต่ว่าไม่รู้ 7 โมงมีข่าว ไม่ใช่คำว่า แล้วคำโทรมาว่า แม่ขันแก้วได้ยินก่อ เอาเวลาเดียวก็เปาะ แม่เป๋นข่าว เอาเวลาเดียวก็เปาะ เอาเวลาเดียวก็เปาะเนาะ เจ้า ต่อไปจะสวดทุกเจ๊าอะ เอาก็มาเจ๊า แต่ว่าบ่ได้สักกำ เป๋นหยังเน่อ มันมีแต่อากาศโซ่โซ่ แต่บ่มีเสียงอะ เป๋นหยังอะเนาะ เจ้า ดีใจ๋ขนาดตี้ได้ฟังสวด ตี้ได้สวดตวย โอ้ ดีแต๊ๆ ละ อ้าว เจริญปอน ไหว้สาครับผม อ้าว ว่าจะ สวดด้วยกั๋นเรียบร้อย 2 วัน ครบถ้วนบริบูรณ์ นั่งสมาธิเรียบร้อยครับผม โมทนาเน่อ ไหว้สานะครับ แต่ว่ามันหลายอย่าง ฟังวัดของเรดิโอครับ อาจจะเป๋นต๋าอินเทอร์เน็ตก้า เป๋นหยัง เจริญปอน เจริญปอน ไหว้สาเจ้า แม่สุขแก้ว ดงหักนาคเจ้า สวดตวยเรียบร้อยเจ้า ตึงเจ๊าตึงเย็นเจ้า เปิดหนังสือก่อ เปิดหนังสือก่อ เจ้า มีหนังสือหรือยัง หนังสือสวด เจ้า มีแล้วเจ้า มีแล้วเจ้า ดีแล้ว เอาจากธรรมกายมาเจ้า เปิดหนังสือสวดเลยเน่อ เจ้า ตึงอัน มีตึงเมตตาใหญ่ มีตึงอัน เข้าท่าดี เจ้า เจ้า สาธุ ดงหัดนาค เจริญปอนทุกเจ๊าเลยนะ เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตี้ไหน แม่คำนวณเชยซ่อนเจ้า แม่คำนวณ อ๋อ ดีใจ๋เจ้า ดีใจ๋ ได้ยินแผ่เมตตาใหญ่ แต่ว่าธรรมจักรก็สวดตึงวันกู้เจ๊าละเจ้า แม่สวดได้ก่อ ได้เจ้า เจ้าแปลตวยนะเจ้า เปิดหนังสือก่อ เอา ขอเจ้า ผ่อหนังสือตวยก็ได้เน่อ เอาแปลนั้นเฮาก็แปลส่วนตั๋ว เฮา ได้ยินเจ้า แปลเฮาก็แปลไป เวลาเฮาอยู่บ่ดาย เฮาเวลาก่อนนอน เฮาก็สวดส่วนตั๋วไป อันนี้เฮาสวดตวยกั๋นน่ะ ทุกสถานี เจ้า ทุกคลื่นน่ะ เนาะ โอ้ ดีใจ๋เจ้า ดีใจ๋ขนาดนั้นเลยเจ้า โมทนาเน่อ สาธุ เอาละเนาะ ศรัทธาญาติโยมก็แสดงว่า ก็อาตมาก็ดีใจ๋ตี้ญาติโยมได้สวดตวย หมดเวลา สายสุดท้าย